హాయ్ అండి, అందరూ బాగున్నారా? మంచి రెసిపీతో మీ ముందుకు వచ్చానండి. ఇది వచ్చేసరికి మన అమ్మమ్మలు నానమ్మలు కాలం లాంటి రెసిపీ. ఇదైతే చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు రెయినీ సీజన్ కదా, క్లైమేట్ కూడా చాలా కూల్గా ఉంటుంది. ఇలాంటప్పుడు మనకి కోల్డ్ కాఫ్ అన్నీ ఉంటాయి. అలాంటప్పుడు వేడివేడిగా ఏదైనా తినాలనిపిస్తుంది, పుల్ల పుల్లగా నోటికి కమ్మగా తినాలనిపిస్తుంది కదా. అలాంటప్పుడు ఇలా వామ్ జావ్ అయితే చేసుకోండి. టేస్ట్ అయితే చాలా బాగుంటుంది. ఎలా చేయాలో చూద్దాం. ఇది వచ్చేసరికి నేను నూకలు తీసుకున్నాను, ఒక గ్లాస్ నూకలు తీసుకున్నాను. మనకి రేషన్ బియ్యం ఉంటాయి కదా, దాంతో నూకలు వస్తాయి కదా, అవైతే బాగుంటుంది. ఆ నూకలు అయితే తీసుకోవాలి. నీట్గా ఏమైనా రాళ్ళు అలా ఉంటే ఏrisకొని నీట్గా వాష్ చేసుకొని పక్కనైతే పెట్టుకోవాలి. తర్వాత మనం ఒక మీడియం సైజ్ ఉల్లిపాయలు అయితే ఇలా కట్ చేసుకొని పక్కన పెట్టేసుకోవాలి. అలాగే పచ్చిమిర్చి, ఒక చిన్న టమోటో, అల్లం వెల్లుల్లి దంచి పెట్టుకోవాలి. తర్వాత కరివేపాకు, ఎండుమిరపకాయలు, వాము, శనగపప్పు, ఎండుమిరపకాయలు వేసుకోవాలి. అలాగే దీంట్లో మినపప్పు కూడా వేసుకోవచ్చండి పోపుల్లోని, అది మన ఆప్షనల్. మనకి వాము జావు తగ్గట్టు చింతపండు అయితే ఒక పెద్ద సైజులో ఏమైనంత చింతపండు ఒక గ్లాసు నూకలకైతే ఇలా నానబెట్టేసుకొని పక్కన పెట్టేసుకోవాలి. అలాగే నేను నూకలు కూడా ఇలా వాష్ చేసుకొని ఉంచుకున్నాను. ఈ వాము జావు వచ్చేసరికి నేను కుక్కర్లో అయితే చేస్తున్నానండి. స్టవ్ మీద కుక్కర్ పెట్టుకొని స్టవ్ ఆన్ చేసుకొని ఒక 4 టేబుల్ స్పూన్ ఆయిల్ అయితే వేసుకోవాలి. ఆయిల్ హీట్ అయిపోయాక మనం వాము అన్నీ రెడీ చేసుకున్నాం కదా, అవి అయితే వేసుకోవాలి. వాము బాగా ఫ్రై అయిపోయాక అల్లం వెల్లుల్లి వేసుకొని తర్వాత ఉల్లిపాయలు కూడా వేసుకోవాలి. వాము అయితే ఎక్స్ట్రానే పడుతుందండి, ఎక్కువ వేస్తే బాగుంటుంది కూడా వాము జావ వచ్చేసరికి టేస్ట్. అలాగే పచ్చిమిర్చి, ఉప్పు కూడా వేసుకొని బాగా ఫ్రై చేసుకోవాలి లో ఫ్లేమ్లోని. తెపాల్లో కూడా చేసుకోవచ్చండి ప్రాసెస్ అయితే. కుక్కర్లో అయితే కొంచెం ఫాస్ట్గా అయిపోతుంది, మీ ఇష్టం, మీ ఆప్షన్. తర్వాత టమాటో కూడా వేసుకోవాలి. ఇవన్నీ వేసుకున్నాక ఇవి కొంచెం బాగా వేయించుకోవాలి దూరగాన. మనం ఏమైతే తీసుకున్నామో ఈ వాము జావకి అవన్నీ వేసుకొని బాగా ఫ్రై చేసుకోవాలి. లో ఫ్లేమ్లోని బాగా ఫ్రై చేసుకోవాలి. ఉల్లిపాయలు కొంచెం పచ్చి పచ్చిగా ఉంటేనే బాగుంటుంది. ఇది బాగా ఫ్రై అయిపోయాక ఇది బాగా వేయించేసుకున్నాక కొంచెం పసుపు అయితే వేసుకోవాలండి. పసుపు వేసాక ఒక 2 నిమిషాలు ఇలా ఫ్రై చేసుకొని మనం చింతపండు వాటర్ వేసుకోవాలి. చింతపండు వాటర్ మరీ పుల్లగా అనిపించినట్లయితే నార్మల్ వాటర్ కూడా వేసుకోవచ్చు. ఒక గ్లాస్ వాటర్కి ఒక 4 గ్లాసులు 5 గ్లాసులు నీళ్ళైతే వేసుకుంటే సరిపోతుంది, ఎందుకంటే పలుచగా ఉంటే బాగుంటుంది. ఒకవేళ దగ్గర పడినట్లయితే మళ్ళీ మనం కుక్కర్ పెట్టేశాక విజిల్ అయిపోయాక మళ్ళీ మూత తీస్తాం కదా, అప్పుడు మళ్ళీ కొంచెం వాటర్ వేసుకొని మళ్ళీ స్టవ్ మీద పెట్టుకోవచ్చు. ఇది బాగా ఎసర్లాగా మరగాలండి. మూత పెట్టేసుకొని ఇప్పుడే ఉప్పు కారం అన్నీ సరిపోయలేదో చూసుకొని మీరు అడ్జస్ట్ చేసుకోవచ్చు. ఉప్పు కానీ సరిపోకపోతే మళ్ళీ ఉప్పు వేసుకొని ఒకసారి మిక్స్ చేసుకొని మూత అయితే పెట్టేసుకోవాలి. ఇది బాగా హై ఫ్లేమ్లోని ఎసరు బాగా మరగాలి. ఎసరు బాగా మరిగిపోయాక మనకి నూకలు ఆల్రెడీ వాష్ చేసుకొని పక్కన పెట్టేసుకున్నాం కదా, ఈ నూకలు కూడా దీనిలో వేసేసుకోవాలి. ఇందులో వేసుకొని ఇది ఒకసారి అలా మిక్స్ చేసుకొని కుక్కర్ మూత పెట్టేసుకొని ఒక 4 నుంచి 5 విజిల్ బాగా రావాలి. నూకలు నానట్లయితే ఒక 4-5 విజిల్ సరిపోతాయి, లేదు నానలేదంటే ఒక 6-7 విజిల్ అయితే రావాలి. ఇదే ప్రాసెస్ తెపాల్లో కూడా చేసుకోవచ్చు. మనం కుక్కర్లో చేసుకున్నట్లయితే కొంచెం ఫాస్ట్గా అయిపోతుంది. టేస్ట్ అయితే సేమే ఉంటుంది, కానీ చాలా బాగుంటుందండి. ఈ క్లైమేట్లోని మనకి ఇలాంటివి తింటూ ఉంటే చాలా బాగుంటుంది. మనకి కొంచెం గొంతుకు ఉపశమనంగా ఉంటుంది. అలాగే నోటికి పుల్ల పుల్లగా చాలా అంటే చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ప్రతి ఒక్కరూ కూడా ట్రై చేయండి వాము జావ్ని. మెయిన్ రెయినీ సీజన్లోని క్లైమేట్ కూల్గా ఉన్నప్పుడు చక్కగా చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ చక్కగా తింటారు. వాము అయితే ఎక్స్ట్రానే పడుతుంది, ఎక్స్ట్రా వేస్తేనే బాగుంటుంది. దీన్ని తగ్గట్టు పులుపు, ఉప్పు అన్నీ కరెక్ట్గా ఉంటేనే మనకి నోటికి చాలా కమ్మగా ఉంటుంది. మీరు ఎవరైనా ట్రై చేసి ఉంటే నా కమెంట్ సెక్షన్లో తప్పకుండా కమెంట్ చేయండి. అండ్ ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్తో షేర్ చేయండి. మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తున్నారో అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.